ఫ్రెండ్స్ అందరికీ నమస్కారము. మన వంటింట్లో దొరికే సుగంధి ద్రవ్యాల చేత ఏ రకమైన వైరల్ ఇన్ఫెక్షన్స్ అయినా సరే మన ఒంటి లోపలికి ప్రవేశించకుండా అరికట్టగలిగే ఒక చిన్న పద్ధతి, ఒక చిన్న విధానము ఇవాళ ఈ వాట్సాప్ ద్వారా మన పేషెంట్స్కి కానీ మన వెల్విషర్స్కి కానీ ఈ వైరల్ ఇన్ఫెక్షన్ అంటే ప్రజెంట్ సొసైటీలో బాగా ఎక్కువగా స్ప్రెడ్ అవుతున్న వైరల్ ఇన్ఫెక్షన్ ఏదైతే ఉందో దాంతో బాధపడుతున్న పేషెంట్లు కానీ కొద్దో గొప్ప ఉపశమనం రావటం కోసం చేసే ఒక చిన్న ప్రయత్నమే గృహ వైద్యం. ఈ చెప్పబోయే గృహ వైద్యం దీంట్లో ముఖ్యంగా అందరూ పెన్ను పేపర్ పెట్టుకొని రెడీ చేసుకోండి. ఒక చిన్న సింపుల్ చిట్కా చెప్తా. ఆ చిట్కాతో ఏ రకమైన వైరస్ అయినా సరే మన నోటి ద్వారా కానీ లేదా ముక్కు ద్వారా కానీ వేరే ఇతర మార్గాల ద్వారా మన గొంతు దాకా వచ్చినప్పుడు ఆ వైరస్ గొంతులోనే అరెస్ట్ అయిపోయి గొంతు నుంచి ఇంకా ఫర్దర్గా కింద భాగానికి కానీ వేరే భాగానికి కానీ స్ప్రెడ్ అవ్వకుండా ఈ చిన్న చిట్కా ద్వారా మనం దాన్ని పూర్తిగా నిర్మూలించగలిగే శక్తి మన గృహ వైద్యానికి ఉంది. దీంట్లో ముఖ్యంగా మీరు తీసుకోవాల్సిన ఇంగ్రీడియంట్స్ ఏమిటంటే నెంబర్ 1 5 గ్రాములు మిరియాల పౌడర్, 3 గ్రాములు పసుపు, 5 గ్రాములు వాము పౌడర్, ఇంకొక 5 గ్రాములు జింజర్ అల్లం అండ్ దాల్చిన చెక్క 5 గ్రాములు, రాక్ సాల్ట్ దాన్నే సైంధవ లవణం అంటాం, అదొక 5 గ్రాములు. ఇవన్నీ ఈక్వల్గా ఒక చిన్న గిన్నెలో మొత్తం కలిపి మిక్స్ చేసుకుని ఒక పౌడర్ లాగా చేసి ఈ పౌడర్కి 1 లీటర్ వాటర్ యాడ్ చేయండి. డ్రింకింగ్ వాటర్, ఒక 1 లీటర్ డ్రింకింగ్ వాటర్ దీనికి యాడ్ చేసి దీన్ని గోరువెచ్చగా స్టవ్ మీద ఒక 1/2 లీటర్ అంటే 500 ml వచ్చేంత వరకు మరిగించండి. ఈ మరిగించిన ఈ వాటర్ని ప్రతిరోజు ఉదయం బ్రష్ చేసిన తర్వాత, రాత్రి నిద్రపోయేటప్పుడు బ్రష్ చేసిన తర్వాత గోరువెచ్చగా కంటే కొంచెం ఎక్కువ వేడి ఉండేటట్టు చూసుకొని దాన్ని మనం గార్గిల్ చేయాలి, అంటే పుక్కిలించాలి. ఉదయం ఒక 5 నిమిషాలు